มื้อนี้งานด่วนบ้านศรีวิไล น้องธิดาลาวได้ไปเป็นดาวเด่นประจำงานวัดอีกแล้วท่านผู้ชม ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ เรื่องราวเป็นตาสนับสนุนคนทำความดี ครอบครัวพ่อภูศรีวิไล ท่านผู้ชม พอแต่ได้ยินข่าวแว่วเข้าหูว่ามีงานบุญอยู่หั่นเด้อ งานทอดกฐินอยู่หั่นเด้อ พ่อภูศรีวิไลก็จะร่วมแฮงร่วมใจ มีเล็กๆน้อยๆก็พากันเฮ็ดเนาะ ต้นกอกต้นกั๋นไปแห่นำหมู่ ไปมอบให้กับวัด แล้วสิ่งที่จะได้กลับคืนมานั่นก็คือความสุข ลูกๆเต้าๆได้ไปยืนฮ้องเพลงลำถวายเสียง โดยเฉพาะคือน้องธิดาลาว กลายเป็นดาวเด่นดาวดังประจำงานวัดไปแล้วท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่ามื้อนี้งานด่วนไปแบบบ่มีพิธีรีตอง แต่น้องก็ยังได้ขึ้นฮ้องเพลงขับกล่อมให้บรรดาพ่อเฒ่าแม่เฒ่า ตายายที่เพิ่นมาร่วมบุญเนาะ ทางบ้านศรีวิไลก็มีต้นเงินต้นทองเนาะ ต้นกั๋นบ่ ไปต้นหนึ่ง และแต่ละคุ้มบ้าน แต่ละร้านอาหาร แต่ละโฮงแฮม โฮงจักร โฮงงาน เขาก็จะมีของไผของมันมา เพื่อจะไปถวายให้วัด เพื่อจะไปทำบุญนำกันนั่นเอง ซึ่งตอนช่วงสายๆบ่ายๆ พ่อภูศรีวิไลก็เฮ็ดคลิปหนึ่งออกมาสั้นๆ ผู้ใดอยากทำบุญนำ ผู้ใดเอาอยากเงินมาห้อยนำ ปัจจุบันนี้มีทุนอยู่แล้ว 500 บาท หลังจากนั้นแวบต่อไปก็เห็นไปที่หน้างานพุ้นแล้ว ไปฮอดวัดฮอดวา ไปถวายให้กับหลวงพ่อ สิ่งที่ได้กลับคืนมาแม่นหยังฮู้บ่ ธิดาลาวได้ของดีอีกแล้ว ได้ของดีจากหลวงพ่อ เป็นถุงหนึ่งพุ้นน่ะ ยายรุ่นอดบ่ได้จับกล้องขึ้นมาถามหลานสาว สรุปแล้วมันแม่นอีหยัง พวกเจ้าฮู้บ่ เดี๋ยวมีคลิปสั้นๆให้พวกเจ้าเบิ่งก็แล้วกัน แต่ว่าพวกเจ้าฮู้บ่ ก่อนจะไปฮอดจุดนั้นนี่นะ เนาะ ยืนฮ้องเพลงหอบฝันข้ามโขง มีแม่เจี๊ยบ มีเอื้อยไอ้สองคนขนาบข้าง ยังขาดผู้หนึ่งไป นั่นก็คือปรารถนากับลาวด่วน จะต้องไปเตรียมงานแต่งของเอื้อย หรือว่าของพี่สาวของตนเองอยู่ทางคำม่วน ก็เลยว่าบ่ครบทีม แต่ยังดีมีสองสาว เจี๊ยบศรีวิไลกับเอื้อยไอ้ศรีวิไลยืนขนาบข้างฮ้องเพลงหอบฝันข้ามโขง หลวงพ่อเพิ่นก็มีน้ำใจ มีความเมตตาเนาะ เอาให้มาถุงหนึ่ง จะเป็นอีหยังนั่น ให้ทุกคนไปชมคลิปนี้นำกัน ว่ามันแม่นอีหยัง ของดีแท้บ่ ไปชมพร้อมๆกันเลย ไผสิมา ไผสิร่วมปักต้นนำข่อยก็ได้ ข่อยสิไปทอดถวายวัดบ้านแมด ด่วน มาเด้อ ไผสิเฮ็ดบุญนำ ตอนนี้ต้นทุนได้แล้ว 500 อีก ไผสิร่วม มา ลุยด้วยกัน ทำบุญด้วยกัน ธิดาลาว หลวงพ่อให้อะไรหนูล่ะลูก ไม่ใช่ อะไรให้อะไร ได้อะไร ได้อะไร ถุงอะไร ถุงอะไรข้างหลัง ได้ถุงอะไรมา ได้กล้วย ไปใส่ตรงใดเป็นสัญลักษณ์ได้กล้วยค่ะ ธิดาลาว อ้าว ได้กินกล้วยแล้วค่ะ ธิดาลาว หลวงพ่อให้อะไรหนูล่ะ สมาธิยามิ ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ เวระมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวรมณี สิกขาปะทังสมาธิยามิ อิมานิ เห็นบ่ทุกคน บางคนก็สิเว้าว่างานจ้างบ่มี มีแต่งานช่วย เออ ตอนนี้เฮาก็เอางานช่วยไปเท่านั้นแหละ คนเฮาเกิดมาบนโลกนี้บ่มีไผจะประสบผลสำเร็จปุ๊บปั๊บเลย แม้แต่เฮาเกิดมาหมดทุกคนบนโลกนี้ มีไผแน่ย่างเป็น มีไผแน่เขียนหนังสือเป็น มีไผแน่อ่านหนังสือเป็น มันก็ย่อมมีจุดเริ่มต้นตั้งแต่เข้าอนุบาล 1 อนุบาล 2 อนุบาล 3 อนุบาล 4 เข้าไป ป.1 ป.2 เริ่มเขียนเป็น เริ่มอ่านเป็น ใช้เวลาจักปี 3 ถึง 5 ปี กว่าจะอ่านหนังสือออก กว่าจะเขียนเป็น แล้วน้องธิดาลาวก็เช่นเดียวกัน เข้ามาอยู่ในวงการปุ๊บ จะให้น้องเด่น จะให้น้องดัง ให้น้องมีการมีงานมีกระแส มันก็เป็นไปบ่ได้ ก็คือเพชรยังอยู่ในตม ยังหาก็เอาออกจากตม โคลนที่มันแห้งแล้วมันกอดเอาน้องธิดาลาวไว้ กำลังเจียระไน เอาน้ำสะล้างทุกวัน เอาเมินมาขัด เอาหินเจียมาขัด ขัดไปเพื่อเอาขี้ดินเอาขี้ตมออก ตอนนี้กำลังโผล่ออกมาด้านเดียวเท่านั้น ยังอีกสามสี่ด้าน พ่อภูกับเอฟซีแฟนคลับ จำเป็นจะต้องขัด จะต้องเกาไปเรื่อยๆ มันต้องใช้เวลา อาจจะ 3 ปี 5 ปี 10 ปี ก็บ่แน่นอน แล้วแต่บุญวาสนาของน้องธิดาลาวมีหลายน้อยส่ำใด อันผู้ที่เขาโด่งดังเปรี้ยงปังภายในค่ำคืน หนึ่ง การโฆษณาเขาดี มีงบประมาณเป็นล้าน วงใหญ่ นี่ สิ่งที่เขาแลกมานี่ ทางรัฐเขาใช้เงินเป็นล้าน เพื่อจะโปรโมท ทุ่มพละกำลังใส่ฐานเอฟซีแฟนคลับเขาเป็น 3-4 ล้าน เพราะฉะนั้นแล้ว ครอบครัวศรีวิไลเฮาก็ฮู้จักกันดี ฐานเอฟซีแฟนคลับหลักหมื่นหลักแสน เงินคำกำแก้วเฮาก็บ่มีหลาย เพราะฉะนั้นแล้ว มันจะให้ไปโด่งดังเพียงข้ามคืนคือคนอื่นมันก็เป็นไปบ่ได้ เพราะฉะนั้นเพชรมันต้องการเจียระไน ใช้เวลาอาจจะ 3 ปี 5 ปี ข้อยคิดว่าจะอยู่ในราวๆ ช่วงนี้ล่ะ ให้เอฟซีแฟนคลับผู้ที่ดูหมิ่นดูถูก ก็อย่าฟ้าวจากโลกนี้ไป ให้พวกเจ้ารอคอยเบิ่งให้ดีก็แล้วกัน ว่ากระแสธิดาลาวจะดับภายใน 2 เดือนแท้บ่ ว่าธิดาลาวจะอยู่เพียงแต่จุดนี้แท้บ่ บ่มีงานจ้างบ่ มีแต่งานฟรีงานวัดแท้บ่ รอท่าเบิ่ง 3 ปีถึง 5 ปี อย่าฟ้าวตุยก็แล้วกัน เอฟซีแฟนคลับ ไผเป็นเอฟซีตัวจริงธิดาลาว ให้กดไลค์กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชมแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สาธุอนุโมทนาบุญกับบ้านศรีวิไล สบายดี